반갑습니다. 약초꾼입니다. 자, 약초꾼은 며칠 전에 약속을 드린 대로 쥐방울 덩굴을 찾아 나왔습니다. 이름 참 고약하게 생겼죠. 자, 가는 길에 이렇게 보니까 며느리 미식개도 보입니다. 얼마 전에 약초꾼이 며느리 미식개에 대한 정보를 올렸기 때문에 참조하시고요. 자, 또 쥐방울 덩굴을 찾아보겠습니다. 예, 여기 있어요. 자, 이 녀석이 쥐방울 덩굴입니다. 오늘은 이 쥐방울 덩굴이 주인공입니다. 자, 이 쥐방울 덩굴은 쥐방울 덩굴과에 속하는 다년생 덩굴식물이고요. 야산이나 들판, 숲에서 풀이나 나무를 이렇게 감고 올라가면서 자라는 특성이 있습니다. 잎은 윗부분의 결각이 아주 깊이 파인 심장형, 그러니까 하트 모양입니다. 이 쥐방울 덩굴하고 혼돈하기 쉽고 닮은 식물이 댕댕이 덩굴이라고 있는데요. 댕댕이 덩굴은 방귀과에 속하는 식물입니다. 잎의 모양이 하트가 완전히 하트 모양입니다. 이렇게 깊이 파이지 않고요. 끝이 약간 뭉툭한 하트 모양이라고 보시면 되겠습니다. 사진 자료를 첨부하거나 영상을 양쪽분이 보이면 첨부하도록 하겠습니다. 열매는 댕댕이 덩굴은 까만색 동그란 열매가 달리고요. 쥐방울 덩굴은 참외 비슷한 미니 참외 같은 방울 모양의 열매가 달립니다. 7, 8월경에 색소폰처럼 생긴 아주 독특하게 생긴 등치개 꽃하고 약간 닮은 녹색에 가까운 자주색 꽃이 피고요. 공처럼 부품 부분이 열매가 되어 가지고 겨울까지 나뭇가지에 낙하산처럼 달려있는 특이한 식물입니다. 쥐방울 덩굴의 꽃말은 외로움이라고 그럽니다. 쥐방울 덩굴의 다른 이름은 쥐방울 또는 까마귀 오줌통이라고 부르고요. 약으로 쓸 때는 늦가을에 뿌리를 채취해서 햇빛에 말려 가지고 약으로 쓰고요. 약명은 청목향 또는 토청목향으로 부르기도 하고요. 초가을쯤에 무성할 때 지상부를 채취해서 햇빛에 말려서 약으로 쓰기도 합니다. 약명으로는 천성등이라고 부르고요. 또 가을철에 열매가 이렇게 벌어지면서 씨앗이 바깥으로 나오는데요. 열매가 벌어지기 전에 채취해서 햇빛에 말려서 약으로 쓰기도 합니다. 약명으로는 마두령이라고 부릅니다. 마두령은 말머리에 다는 방울을 닮았다고 해서 마두령이라고 부른다고 하네요. 약재로서의 성미는 맛은 쓰고 성질은 차고요. 약간의 독이 있습니다. 약재로서의 효능은 기력을 돋우고요. 강압, 혈압을 낮추고, 통경, 경락을 통하게 하고요. 청폐, 폐를 튼튼하게 하고, 해독, 독을 풀고요. 해열, 열을 내리고, 항암, 지혜는 기침을 먹게 하고요. 진정, 거담은 가래를 싹이는 것이고요. 활혈, 혈액순환, 지통, 통증을 먹게 하고요. 억균, 그리고 말초혈관의 확장작용도 있고요. 소변을 잘 나오게 하는 이뇨 등의 작용이 있습니다. 주치는 고혈압, 그리고 폐혈로 인한 기침, 천식, 장염, 위염, 설사, 폐렴, 만성기관지염, 목이 쉬어서 목소리가 안 나올 때, 피부 가려움증, 습진이나 종기 등에 쓰입니다. 복용법은요, 하루 5 내지 10g을 700cc의 물로 달여가지고 반으로 나뉘어서 아침 저녁으로 마시면 되고요. 외용 시에는 달인물로 씻거나 가루 내어서 개어서 바릅니다. 천식에는 마두령, 그러니까 열매죠. 마두령하고 창출, 차조기, 도라지, 오미자, 분말을 각 9g씩 섞어서 꿀을 넣고 환을 빚어 가지고 한 번에 한 3g씩 먹기도 합니다. 그리고 류마티스 관절염하고 부종에는요, 지상부를 말린 것을 10 내지 15g을 200cc의 물로 달여서 마시고요. 쥐방울 덩굴에 들어있는 아리스톨로긴산이라는 성분은 항암 작용이 있다고 합니다. 그리고 주의사항은요, 몸이 허약한 경우에는 이 복용을 주의해야 되고요. 용량을 반드시 음수해야 됩니다. 아까 독이 있다고 말씀드렸죠. 그리고 너무 오랫동안 먹는 장복은 금지하고요.
과량 복용 시에는 구토나 설사를 유발할 수도 있다고 합니다. 그 옛날에는 이 지방울 덩굴이 그 멸종 위기 식물로 지정이 되었을 정도로 그 귀한 몸이었는데 요즘은 많이 번식을 한 것으로 보입니다. 오늘은 그 고혈압하고 기관지에 특히 좋은 지방울 덩굴에 대해서 이야기를 나눠봤습니다. 약초꾼이었습니다. 감사합니다.